เอา ช่วงนี้ฝากต้อนลำนิทาน ฝากต้อนกะต่าหมากอีแม่เฮา ยกแรกแฮกหมานครับ ธิดาพร จ้า สมมตินำท้องเรื่องอ้ายนี่เป็นอ้ายโคลู่เด้อ ให้น้องธิดาพรนี่เป็นนางอั๊ว จ้า เดี๋ยวมื้อนี้อ้ายโคลู่สิออกเดินทางตามหานางอั๊วซะก่อน โอเค มาฟังเรื่องโคลู่นางอั๊ว ฮักกันแพงกัน บ่ได้อยู่นำกันพี่น้องเฮา เชิบเชิบ เป่าขึ้น อ้ายมือแซกเป่าขึ้น อาจารย์อ๊อฟ แต่ละผู้สาวจะเอาไปใส่แล้วมั้ง ฟังเสียงแซกหวานๆ ฉากแรกพบพ้อกับอ้ายโคลู่สิออกเดินทางตามหานางอั๊วซะก่อน เฮ้ย เฮ้ย ชุบ ชุบ วันนี้ฟังเอาเรื่อง บ่าวโคลู่อยู่ในเมืองกาสี ใหญ่มาสมดำ สมงามเฒ่าไว้คะน้องเป็นบ่าวมา มักสาวมอมอั๊ว ทางกำไปไกล อั๊วทอดไทยศาสนากรไกล ไผกำให้ตามอง ย่างออกไปซ่อน โคลู่นอน ในห้องคะนิ่งนั่งเศร้าคำหู อั๊วเขียมคำมาเที่ยวสวนเสมอ ไผสิห้าม อยู่มา สวยจังไกลไกลเหลือลัน สวยจังไกลไกลเหลือลัน ภาษาสวรรค์ไผไผกะซา เฮ็ดจะได้สิเห็นหน้าเห็นตา เฮ็ดจะได้สิเห็นหน้าเห็นตา เขาว่าอั๊วอำค่า ปานนางฟ้าจำแล โคลู่แยง ลงห้องหอปังที่อยู่ ย่างเข้าสู่คอกม้าตอนเช้าขี่ไป ไกลเหลือไกลบ่หวั่นพ่อเม็ด คิดว่าอำค่านางอยู่สวนตอนนี้ ส่วนโคลู่คือพี่เมืองกาสีรูปหล่อ สมมติเอา มอมอั๊วคือน้องผู้ลำ โคลู่ขี่ม้าข้ามป่าลัดตัดตอน เข้าเขตเมืองนครกายอยู่ใส่สวนน้อง แวะถามคนเมืองนี้สวัสดี ถามแน่ว่าสวนอั๊ว กาลาไปแท้ที่ใด เขาบอกให้ยังบอกโคลู่ โคลู่ดีใจหลาย ขอบคุณเด้อท่าน ซุมผู้สาวเมืองนี้เห็นโคลู่เอิ้นใส่ สิไปใส่ แล้วอ้ายคืองามแท้พี่ขา สิไปหาอั๊วคาลา โคลู่ตอบทันที อ้ายอยู่เมืองกาสี เก็ดให้เห็นสาวอั๊ว จังได้ครัว เอาม้าพามาสั่นตัว หลายคนว่าข้าน่ะได้เป็นผัว คนงามๆ จังสี่สิกุมขี้ย่างเธอ จ้าแม่จ้า โอ้ อันแม่สิให้เงิน 20 บาทนี่ไปเติมน้ำมันขี่ม้าบ่ ม้าบ่ได้เติมน้ำมัน ม้ากินหญ้าแม่ เดี๋ยวไปซื้อหญ้าให้ม้ากิน เนี่ย ฉากนี้พบพ้อกับม้าอ้ายโคลู่ซะก่อน ใส่ละม้าบัดนี้นี่ มา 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 อ้าย แล้วมาตัวใหญ่ดีแท้ ปาด ฉากนี้อ้ายโคลู่สิออกเดินทางตามหานางอั๊ว สมัยตะกี้บ่ทันมีรถ รถยนต์ก็บ่มี มอไซค์ก็บ่มี พ่อคัน ขี่ม้าแม่ ขี่ม้าขี่เกวียน นี่ล่ะแม่ เดี๋ยวขี่ม้าซะก่อน เออ เขามีนามว่าน้องเดีย เดียดึด เดียดึด เดี๋ยวขี่ม้าแล้วก็เด้อ ขี่ม้าซะก่อน ฮีกับ ฮีกับกับ กับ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  ละพ่อแม่เอ้ย ม้าพาโคลู่เท้ามาสวนยังฟ้าวฟั่ง เห็นแต่หลายคนนั่งจักเป็นไผกะบ่ฮู้เลยเอิ้นเอ่ยถาม ขอบคุณนะทุกกำอ้ายถามแน่จักคำ พากันมาทำหยังน้อ อยู่สวนคือหลายแท้ แวะลงถามหยังเจ้าเลยหลงทางเมือบ้านซอง คือบ่เห็นปองเข้าสวนไผแล้วละหม่อมคุณ ปองเขาอยู่ทางพุ้นสวนอั๊วข้าตัวคุณชาย โคลู่ดีใจหลายก้าวลงหลังม้า โคลู่ดึงเอาม้ามาสวนป่าบักถั่ว ได้เอาม้าผูกไว้แก่หัวป่าบักเหง้า นั่งถ่าเด้อก่อน กินหญ้าอยู่นี่เด้อ เออ ใส่ละนางอั๊ว ฮัลโหล เสียงผู้ใดคือเว้าดังเดอยู่ข้างนอกนะ มีผู้ใดอยู่บ้านบ่เนาะครับเนาะ เสียงผู้ใดเนาะอยู่หั่นน่ะ โอ้ ข้าพเจ้ามีนามว่าอ้ายโคลู่ตัวครับ เดินทางมาแต่กำแต่ไกลครับผม ห่วย ตัวจริงอยู่บ่ ตัวแท้ครับ ตัวแท้ ว่าสิมาขอกินข้าวกินน้ำ บ่มีข้าวมีน้ำให้กินแน่บ่ จ๊ะเอ๋ โอ้ เป็นอ้ายคูลูอีหลีตินี่ ก้มส่องลอดฮั้วเข้าเห็นอั้วคาตาซ่อนเร้น โอ้ย มาเฮ็ดหยังเนาะอ้ายคูลู มาเที่ยวครับ มาเที่ยว มากับแฟนบ่ครับผม เอ่ยคำถามขึ้น สิกับแฟนหยัง นางอั้วนี่อยู่บ้านผู้เดียว โสดอยู่บ่ครับ ก็โสดแล้วเนาะ คือบ่หยับมาพี้แหน่ครับ มาหยับมาใกล้ๆ กันคุยกันแหน่เป็นหยัง เอา เป็นไดเนาะ กินข้าวมาแล้วไป ยังอยู่ คือนั่งอยู่ไกลนะครับ คือว่านั่งใกล้ๆ กันนี่ครับ อุ้ย กะพ้อกับพ้อหน้าค่าตากันเนาะ มากับแฟนบ่ครับผม เอ่ยคำถามขึ้น โสด โสด คันฝืนใจให้อดไว้ อ้ายขอกินน้ำแหน่ อุ้ย บ่มีข้าวมีน้ำ มื้อนี้ลืม ตักน้ำ มีแต่นมกินบ่ นมก็กินครับ ชอบจังละนมอะ นมกล่องบ่กินเด้อ บ่มีดอกนมกล่องอะน่ะ ย่านมันเบิดอายุ มีแต่นมจาก คูลูหลงทางมาตั้งแต่เช้าๆ เทิงหิวข้าวกะพ้องกัน ขอนางเอ๋ย โอ้ยละนา โอ้ย บ่มีแฟนอีหลีบ่ครับ บ่มีแล้วเนาะ กะซั้นอ้ายขอคุยนำจักความสองความแหน่เป็นหยัง ได้เลย ได้บ่ ขออนุญาตคุยนางอั้วจักสองสามความแหน่เด้อ สิเว้าความใดก็ว่ามาโลดอ้าย ถามข่าว ถามข่าวแหน่ครับ ปาดมาผู้งามแท้เนาะ นางอั้วก็ได้ พอแต่เว้าเท่านั้นอั้วกล่าวคำขาน น้องนั้นมีอาหารมานั่งลงกินอ้าย คุยกันไปหลายข้อ สาวอำคาว่าซุมเสนา ถ้าใส่ไปบุญไปสู่เอื้อยสิท่า อยู่นี่ให้เกียรติคุณชาย คุยกันไปหลายคำอยู่ป่าบ่อนแก่หัว คูลูหัว แค่น้องนางหายใจใหญ่ อั้วว่าเศร้า ขออาญาสาวใส่ซองหิน ขอวางมือกำกกขาแล้วกัดเน้น เน้น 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 ขอวางมือกำกกขาแล้วกัดเน้น อั้วว่าเบาๆ ย่านเขาเห็น คุณชายพี่คูลูอ้าย จับนอนหงายหัวนุ่นกอหญ้า คูลูขาค่อยๆ เน้นคุณพี่ เสียงหันใจ 24 เสียงหันใจ 24 โอ้ย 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 อี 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 อ๋อ อ๋อ โอ้ เสียงหันใจ คือเซ็กซี่เนี่ย โอ้ ขอบคุณครับ เสียงหันใจ 24 มากะโพดแท้พี่ของอ้ายแม่นยาว เป็นได โอ้ย ยาว แม่นแล้วเนาะ เนี่ยเอามะเขือยาวมาเอ้ย ใหญ่บ่ ทั้งใหญ่ทั้งยาว ขอบคุณที่ชม ว่า ไม่ชมไม่ได้ เดี๋ยวไม่ได้ค่าตัว ว่าอ้ายสิออกเดินทางกลับบ้านกลับซองกันนะบัดเด้อ โอ้ เป็นจั่งซี้ตั๊วนี่ผู้ชายนี่ เป็นแนวไหนครับ ห่วย ได้จับมือจับแข้งจับขาแล้วก็สิเมือบัดนี้แม่ โอ้ย อย่าเข้าใจผิด อ้ายนี่สิเมือบอกเสด็จพ่อเสด็จแม่ มาสู่ขอนางอั้วซะเด้อเดี๋ยวนี้ อย่ามาตั๋วนางอั้วให้ ถ้าอ้ายสองสามมื้อ อ้ายบ่ตั๋วอีหลี เดี๋ยวกลับมาเด้อ สัญญาบ่ จริง สัญญาแล้วนะ สัญญา กลับไปกี่วัน 2 วัน แล้วกลับมานะ จ้า รอนะ ถ้าไม่มาขอให้เป็นโควิด เพราะกะเศร้าว่าหั้นนี่ ถึงคราวยามตาเวียนบ่าย ถึงคราวยามตาเวียนบ่าย ยกมือบายบายจากนาน้องยา บ้านใหม่เราค่อยกลับมา บ้านใหม่เราค่อยกลับมา ตั้งให้สัญญาซึ่งกันและกัน อ้ายจากน้องไปก่อนเด้อ อ้ายจากน้องไปก่อนเด้อ น้องอย่าเผลอไปมีรักใหม่ อั้วบอกว่าไม่เป็นไร ถึงบ้านใหม่มาตามสัญญา วันนี้ต่างคนต่างกลับ อั้วคนครับ อ้ายกลับแล้วนะ คูลูโบกมืออำลา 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 ก้าวขึ้นหลังมา อ้ายขอลาเดินทาง ลาเด้อ ลาเดินทาง ลาเด้อ ลาเดินทาง โอ้ย สิเมือละบ่ อ้ายเมืออีหลีเด้อบัด เดินทางปลอดภัยเด้อไอ้คูเด้อ คิดฮอดอ้ายแน่เด้อ รักนะ จุ๊บจุ๊บ อุ๊ย อย่ามาจุ๊บเล่น จุ๊บอีหลีบ่ได้บ่ จุ๊บอีหลีอยู่บ่ จุ๊บอีหลี ข้างนี้แน่ครับ บ๊ายบาย บ๊ายบาย เอาบ่ให้อ้ายจุ๊บคืนบ่ เอ้า จุ๊บแล้วเนาะ อ้ายมีหยังกลัว อ้าย ายมีหยังสิบอก อันใด อันผัวป๋ามาหาอ้ายเด้อ เออ ไป เมือ เมือก็เลยว่า ไปอีหลีละบ่ เมืออีหลีบ้าน เปล่ากลับมาเด้อ บ้านเฮาอยู่ทางพุ้น บ้านเฮาอยู่ทางพุ้น อุ้ย ออนซอนม้าตัวดีเว้ย เดี๋ยว เดี๋ยว ลืมบอกอีแม่หน้าเวที บอกหยัง ม้าตัวนี้เสด็จพ่อเสด็จแม่ยกให้อ้ายคูรูตั้งแต่น้อยๆ โอ้ย ตัวนี้ล่ะขี่ไปโรงเรียนซุมื้อ อีหลีบ่ บัดยามวันเสาร์วันอาทิตย์อีแม่เอ้ย อาบน้ำอาบหยังนี่ถูดากถูก้นนี่ โอ้ย สบาย บ่มีทางอายกัน ม้าตัวนี้ฮักหลายแพงหลาย เฉพาะมันขาวเนาะ ขาว บัดยามสิออกเดินทางไกล แสดงความรักให้ม้า ม้าก็สิมีกำลังใจ เฮ็ดจังได๋ โอ้ย จุ๊บม้า หอมแก้มม้านี่สบายๆเลยนี่ ยามออกเดินทางไกลนี่ นี่ แขนสูงสูงนี่ อันนี้ก็สิเมือสิกลับบ้านแล้ว เดี๋ยวมันหลายร้อยกิโล แม่หอมแก้มให้กำลังใจม้าแล้วก่อน วัน ไปเมือบ้านที่นี่ เอ้า โอ๊ย กี้กับกับ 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 ไปน้องนา ไป ไป ขอบคุณหลายๆ โอ้ยเนาะ โอ้ย สู้สิได้เงินได้คำเพิ่นเนาะ เออ โอ้ย เฮ็ดเอา เฮ็ดเอา จะเป็นเสียเปรียบหมู่ ครับอ้าย โอ้ย อ้ายอยากเป็นอ้ายคูรูเด้ แล้วมาเปลี่ยนกันแน่นะ แม่นบ่พี่ ฮอดบ้านฮอดซองเรียบร้อย ขึ้นฮอดนางอัวหลายๆ แม่จักอยู่จังใดดอกผู้สาวก็ได้ แม่ก็บ่ให้มักกัน หลอยเอากันซะได้เดี๋ยวนี้ พอถึงบ้านผู้ลูกเขาบอนบ่จะหนาวจะฮ้อน นอนแล้วตื่นมาคิดเห็นตั้งแต่หน้าตาบ่ยอมหลับ ภาพอัวนางมาจับอยู่ตาสองเบื้อง หรือว่านางมีเรื่องเคืองกันกับแม่ หัวใจแห้งพอแค่ปานดัวอยู่นำ หรือว่าทางไปกับอัวข้าคนสวย แม่จับเอาคุณล้างดังเสียงคนเว้า หัวใจของกูลูกเฒ่าปานไฟไหม้กี้ คิดเห็นหัวมอมอี้ คิดเห็นหัวมอมอี้ หัวมอมอี้ อีมอมอัว ขามอมอัว มอมอัวตอนเล่นอยู่สวน เข้าดอนเข้ามาใส่หน้าหูว่าบนสู่อำค่าผูกคอตายแล้ว อยู่จวงพีแขนห้อยเข้ามาบอกข่าวว่าสาวอัว ข้าลาตายข้างงาจวง คันอีกาบ่ท้องคนก็บ่ไปเห็น เขาให้ผู้รู้ซ้ายซอยเขาสมบ้าง แพ้ผูกคอ แค่ด่างเสียงคนเขาซา หัวนางอีกะปา หัวของอีกะปาลบพระเสื้อและสิ้นมาข้างอยู่แอว ผู้ลูกบัง เบิ่งแล้ว เบิ่งแล้วเลยเราตกใจมาเสียดาย เอาหลายแต่หัวของอี หัวของอี หีของอัว กะยังว่าขาของอัว เสียดาย เสียดายยิ่งนัก โอ้ คนรักวรุ่งสางราตรี ลูกข้าวไอ้เศร้าโศกี เมื่อวันนี้ยังเห็นหน้าเธอ มายังละไม่ทันข้ามคืน แม่ขวัญยืนชีวิตลาร่วง ผูกคอตายอยู่ต้นจวง ผูกคอตายอยู่ต้นจวง น้ำตาไหลร่วงเมื่อรู้ข่าวข่าว เสียดายนะแต่หัวของอี เสียดายแต่หัวของอี เมื่อวันนี้ตียังกุยคำเขาใส่ หรือว่าเสียใจบ่ได้คืนละมือ ละมือเอ้ยละมือละมือ บ่หือหัวแม่นเทียมคำ ผู้ลูกกำมีดแทงข้อซ้ำ ผู้ลูกกำมีดแทงข้อซ้ำ ไปให้อัวกุยคำ กับข้อย กำขาอยู่เทิงฟ้า คือสิสอบบ่ผ่านดอก ไอ้ไทยบ่รู้จัก อย่าแปลไปทั่วทีปนี่นะ เอาจักแล้ว ปกติเขาก็บวชครับ แปลตรงตัวหน่อย หัวนางอี้ ขานางอัว ขาจันบอก โกยคำ